హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆనంద్ సోషల్ ఛానల్. ఈ వీడియోలో ఇప్పుడే మనకి మరొక లేటెస్ట్ అప్డేట్ అనమాట. సో 48 గంటల్లో ఏపీకి భారీ తుఫాన్ అయితే రాబోతుంది, అల్పపీడనం ఏర్పడుతుంది. దానికి సంబంధించిన పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఈ టాపిక్లోకి వెళ్ళిపోదాం. మనం రాష్ట్రంలో 2 రోజుల పాటు వర్షాలు అయితే రాబోతున్నాయి. సో ఏపీ ప్రజలకు వెదర్ రిపోర్ట్ అయితే రిలీజ్ చేశారన్నమాట. ఆంధ్రప్రదేశ్ యానంలోని నైరుతి రుతుపవనాలు బలంగా విస్తరించి ఉన్నందువల్ల సో జిల్లాలో ముఖ్యంగా మనం చూసుకున్నట్లయితే దక్షిణ కోస్తా జిల్లాలు, రాయలసీమలో 1-2 జిల్లాలకు సంబంధించి 2 రోజుల పాటు మోస్తారు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉందని జిల్లా వాతావరణ అధికారులు అయితే తెలియజేశారు. ఒక ప్రకటనలో ఈ విధంగా చెప్పారన్నమాట. సో అంతేకాకుండా ట్రోపో ఆవరణంలో పడమట గాలులు వీస్తున్నాయని, ఉపరితల ఆవర్తనం సముద్ర మట్టం నుంచి 7.6 కిలోమీటర్ల ఎత్తున వరకు కూడా విస్తరించి ఉందని తెలిపారు. దీనివల్ల రాగల 48 గంటల్లో బంగాళాఖాతంలో అల్పపీడనం ఏర్పడే అవకాశం ఉందని కూడా తెలిపారు. అంటే దీన్ని బట్టి మనకు తెలిసింది ఏంటంటే ఈ 2 రోజులు వర్షాలు వస్తున్న తర్వాత ఇక్కడ తుఫాన్ అయితే ఏర్పడుతుందన్నమాట 48 గంటల్లో బంగాళాఖాతంలోని. ఆ తర్వాత ఇంకా భారీ వర్షాలు అయితే ఉంటాయి. సో ఇప్పుడే మనకి వెదర్ రిపోర్ట్ అయితే రిలీజ్ చేశారు. ఈ వెదర్ రిపోర్ట్ని అయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.